าตามหาความสุขให้กับเจ้าของมาโดนปานใดแล้ว บางหม่องบางเหตุการณ์ก็เฮ็ดให้เฮายิ้มได้ หัวได้ ม่วนจนลืมฝน ลืมฟ้า แต่บางเทื่อก็เศร้า ความเศร้า ความโศกอยู่กับเฮาโดนกว่าความสุขอีกเนาะ มันก็เลยเฮ็ดให้เฮาหาความสุขเพื่อลืมความเศร้า บางคนอยู่กับความทุกข์มาโดนเกินไป มารู้ตัวอีกเทื่อก็กลายเป็นคนซึมๆ เหงาๆ จากคนร่าเริงก็กลายเป็นคนอมทุกข์อมโศก คนอยู่ใกล้ก็เป็นห่วง บ่สบายใจไปนำ ทุกความเมื่อย ความท้อ ความสิ้นหวัง มันเลยเฮ็ดให้เฮานำหาความสุข แต่ความสุขของแต่ละคนมันบ่ส่ำกันครับ บางคนมีความสุขอยู่กับการใช้เงินหรูหรา ไปเที่ยวสถานที่ดังๆ ตรงกันข้ามกับบางคนที่มีความสุขไปตามวิถีชีวิตเจ้าของ ชาวไร่ชาวนาบ่เคยได้ออกไปเที่ยวไสไกลๆ มีความสุขอยู่กับการได้เว้านัวหัวม่วนกับไทบ้านนำกัน ได้หาอยู่หากินตามประสา มันเป็นอาชีพที่ใช้แฮงหลายกว่าใช้ความคิด อยู่ง่าย กินง่าย เรียบง่าย ใช้เงินเท่าที่มี แม่นครับ มันบ่หรู บ่แพง แต่เป็นหยัง สุดท้ายแล้ว คนที่ออกไปไกลบ้านโดนปานใด ก็กลับมาเฮ็ดนาตามพ่อตามแม่ ผมเข้าใจว่ามันเกิดจากความสุขที่คนเฮามีบ่ส่ำกันนี่ล่ะครับ ยิ่งค่าครองชีพหลาย ยิ่งต้องหาเงินหลาย ในเมืองใหญ่ แค่ออกจากที่พักนั่นหมายความว่ามิเตอร์ค่าใช้จ่ายมันเริ่มเฮ็ดงานแล้ว ชาวนาอย่างเฮา ไทบ้านอย่างเฮา ก็เลยรู้สึกประหยัดกว่าดิ้นรนในเมือง สุดท้าย คนเฮาออกตามหาความสุขอยู่ซุมื้อล่ะครับ ความสุขที่บ่ส่ำกัน แล้วเฮาสิเลือกใช้ชีวิตให้มีความสุขแบบใด บ่ให้เจ้าของทุกข์จนเกินไป